ފެށުން ވަރަށް ހިތްގައިމުކޮށް ހަމަ ފިލްމެއް ހިތްގައިމު ރީތި ލަވަޔަކުން ފަށާފަ ކުރިއަށް ހުރި ބައިތަކަށް އަޅުގަނޑު ޖެހިލާނެ. ކަނޑިޔާ މައިޔާ ދެމީހުންނަށް. މައި ދެން އާއްމުގޮތެއްގަ ރިޝްމެންނަށް މި ފަޅިން މި ފެންނަނީ. އެހެންނަމަވެސް މިފަހަރު ހިތަށް އެރި ރޮބޯމެން ޕްރޮޖެކްޓްގަ މައި މި ފެނިގެންދަނީ އެ ޕްރޮޑަކްޝަން މެނޭޖަރެއްގެ ހައިސިއްޔަތުން. އެހެންވީމަ ތިގޮނޑި ނެހާ ބައްދަލުކޮށްލާނެ އިނގޭ. އަޅުމެން ހަމަ ވަރަށް ރީތި މަސައްކަތްތަކެއް އަބަދުވެސް ގެނެސްދޭ ފަރާތެއް ކަނޑިއަކީ. ޑައިރެކްޓަރެއްގެ ހައިސިއްޔަތުން ހަމަ މި މަސައްކަތުގެ ތެރެއިން ރޮބޯމެންގެ ތެރެއިން މި ފެންނަނީ ދޯ. ކޮބާ އެންމެ ފަހުގެ މައުލޫމާތުތަކަކީ؟ މި ފައިނަލައިޒޭޝަންތައް އަސްލު އުޅެނީ. ދެން އެއްކަލަ މަސައްކަތް ފަރިކުރުން ބޭސިކަލީ މިހާރު ދެން ބާކީ އޮތީ. ހަމަ ކުރިން ހަމަ ޝޫޓް ފެށުނީންސުރެ ކޮންމެ ދުވަހެއްގެ މަސައްކަތް ހަމަ ކަޓް އަޅަމުން، އެޑިޓް ކުރަމުން، ރީތި ކުރަމުން، މިއުޒިކްގެ މަސައްކަތް ވެސް ކުރިއަށް ދަމުން ހުރިހާ މަސައްކަތެއް އެއްފަހަރާ ހަމަ ކުރިއަށް ގޮސް މި ނިމުމަކާ ހަމަޔަށް މި އަންނަނީ މިހާރު. އެކަމަކު ކަނޑިއަށް ދެން ޑައިރެކްޓް ކުރުމުގެ ވަރަށް ތަފާތު އެކްސްޕީރިއެންސް. ކަނޑިގެ މުޅިން އެހެން ސައިޑެއް މައްޔަށް ފެނުން ހަމަ ގައިމުވެސް މައި ބޭނުން. މި އަޅުގަނޑު ފުރަތަމަ ޑައިރެކްޝަނެއް ހެދީ ވެސް ކުޑަކުދިންގެ ފިލްމެއް. އެއީ ވަރަށް ކުރީގަ. ޕިންކް ފެއަރީ ކިޔާ ފިލްމެއް ފުރަތަމަ އޮލިމްޕަސް ސްކްރީނުން އަޅުގަނޑު ހެދީ. އޭރުވެސް ކުޑަކުދިން ގޮވައިގެން އުޅުނީ. އެކަމަކު މީ އަދި އެއަށްވުރެން އޭގެ ހަމަ މާ ގިނަ މިހާރު ގާތްގަނޑަކަށް މޯ ދެން 200 ދެއްތޯ؟ އެކަމް ފާހަގަކޮށްލަން ވަރަށް ވަރަށް ބޭނުންވޭ. އަނެއް މި ކުޑަކުދިންނޭ ބުނީމަ މައި ހީކުރީ އެއްކަލަ ކިޔާދޭންޖެހޭ އެއްޗެއް ގިނަ ކަމަށް ވާނެ. އެކަމު އެކުދިންގެ ސުވާލު ހަމަ އެއަށްވުރެ މާ ބަރާބަރު. އަސްލު ކެރެކްޓަރ ޑިވެލޮޕްމަންޓުން ފެށިގެން ގޮސް އެކްޓް ކުރާއިރު ކަނޑި ބޭނުންވަނީ ކޯޗެއްތޯ ބައެއްފަހަރު މާ ކުރީބައިގަ އަހާލާނެ މުންކޮމެން ކައިރީގަ. އެވަރުން ވެސް ހަނދާން ކުރާ. އަނެއްކާ އެހެން މީހެއްގެ ޑައިލޮގް ގެއްލުނަސް ބުނާނެ މިތަންކޮޅުން އޮންނާނެ މިކަހަލަ ގޮތެއް. އެހެންނޫން it doesn't make sense ދޯ. މި ޝޮޓް އޯކޭ ހެއްޔޭ އޭގެ ޖަވާބެއް ވެސް ނާދޭ. ކުދިންގެ ނެށުން ކިހިނެއްހޭ ބުނީމަ ދެން ތަމްސް އަޕްއާ އެކަހަލަ އެއްޗެހި ލިބޭ. އެންމެ ބޮޑު ވަރަކަށް. އެކަމަކު މި ސުވާލަކީ ރިޝްއަށް އަންޑަސްޓޭންޑް ވާނެ ބާއޭ ބަސް ނޭނގި ރޮބޯމެން ދައްކަނީ ކޮން ވާހަކައެއްކަން. ތަމްސް އަޕްއާ ބޯ ޖެހުމާ އަންޑަސްޓޭންޑް ވާނެ. ޔަގީން. ރިޝް ބޭނުންވަނީ ހަމަ މި ސެޓަށް ގެނެސް ހަމަ ރޮބޯމެން އެއްކަލަ ދައްކާލަން ފީޗަރ ކޮށްލަންށޭ. ރޮބޯމެން ދަ މޫވީ ތިބޭފުޅުންނާ ހަމަ އަންނަން ރެޑީވާއިރުގަ ދެން މީ އެންމެ ރަނގަޅު ޕްލެޓްފޯމް ކަމަށް މި ބަލަނީ މި ވާހަކަ ގެނެސްދޭއިރު ދެން ހާއްސަކޮށް ދޯ. ނޯ. ރޮބޯމެންގެ އައިޑިއާ. އޯ ޔެސް. އެހެން ވަރަށް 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 އުފާވެއްޖެ. އިތުރަށް އުފާވެއްޖެ. އަހު ބައިވެރިވާނަންތަ؟ ޑެފިނެޓްލީ. އެކުއްޖާ ބީޓް ކުރެވޭނެތަ؟ ޔެސް. How? Practice, practice and practice makes perfect.